見に来たんかね。兼六園係日本三大名園之一。呢個朝頭早我就去會合一位義工婆婆，一齊去探索呢個百年名園。はい、じゃあまず兼六園行きますね。はい。ここが階段の幅が広い。あ、そうそうそう。なぜでしょう。やっぱり戦争についての関係、守りやすいから。昔はお馬で来る馬、ね、馬の一歩。だからこれは後で作りますよ。あと今人間の階段にしましょう。そうです。そうなんです。これ雪吊りね、枝が折れないように。リンゴ吊り、雪吊りって言うんです。リンゴ吊り？リンゴ食べるのリンゴ？そうそう。リンゴの枝を守ったのを、それそのまんま。じゃあなんでここだけがある？北海道の雪はもっとあるんでしょ？そうや、北海道もすごいね。金沢の雪は水分が多くて重い。普通より重い。そう。でここに積もると折れる。で折れないように。呢個義工導賞係免費嘅，大概1小時左右。想參加嘅話咧，只要去佢 Information Centre 嗰度咧報名就可以噶啦。有英文啦同埋日文嘅。以我嘅觀察咧，大部分嘅義工都係當地嘅退休長者。講起自己嘅家鄉咧係特別熱情嘅。例如當我提及到金澤嘅優點嘅時候咧 ，feel 到義工婆婆嗰種由心而發嘅開心啊！こんなに外国人がいる。旅行してくれるの場所だと思わなかったんです。そう。ここはなんか日本の穴場みたい。そう。ありがとうございます。ありがとうございます。綺麗ですね。綺麗だね。かっこいいじゃん。雪吊り見に来たんかね。除咗兼六園之外，婆婆始終都係當地人。佢可以話到俾我知好多關於金澤嘅事，例如當講到呢度時晴時雨嘅天氣，婆婆就教咗一句説話：就落雨啦。頭先咧Volunteer 咧講咗句話，佢話呢度有句名言啊，天都忘れても傘を忘れるな。本当に雨上がったり降ったりするね、ここは。そうです。傘忘れるな。黄門橋って言うんです。で、あの橋の今私たちのこっちの方が天国。ね、天国。あの橋渡って向こう行くと地獄。普通の生活。人間道。じゃあ戻るか。そう。現世に戻ります。戻りますか。お食事は商品のカッタ水でされますが、ベンチなどに座ってお食べください。喺兼六園行大概10分鐘左右咧，就會去到近江町市場。我行入去嘅感覺咧，就係覺得好似行咗一個海鮮迷宮咁樣啦。每條巷都有好多新鮮海產排喺度。不過如果你同我一樣咧，腸胃唔係太好啊，又唔係咁習慣食生冷海鮮咧，其實都唔使擔心嘅。因為呢度入邊咧都有熟食嘅選擇。すいません、一人です。はい、いらっしゃいませ。ごめんなさい。これは生ですか？隣。はい。これは生ですか？生じゃないです。ボイルです。ありがとう。はい、どうぞ。はい。好味。
おでんはこの別々頼んでもいいですか？じゃあ卵と大根。另外咧，今集另一個名物就係今集版嘅おでん啦。佢嘅特點就係用海鮮湯底去煲啦。凍凍地嘅天氣咧，整翻一啖咧，真係暖到入心啊！講到海鮮，其實附近仲有一個更加特別嘅地方，就係倫敦食祭市場。倫敦食祭市場位於七尾市，由金澤揸車過去大概1小時左右。呢度嘅海鮮咧就比近江丁個平啲，我就揀一隻蟹嚟食啦。應該就到啦。揸車上到嚟倫敦呢，其實主要係想睇呢度幾個景點嘅。第一個呢，就係一條好特別嘅公路。呢條公路係世界上少數可以俾到普通汽車可以直接喺上面行走嘅沙灘啊！好多人呢都會特登揸架靚車嚟呢度影相。其實真係好近嘅咋，超近啊！另一個景點咧就係一條世界上最長嘅長凳啦。咁有幾長呢？就係460米咁長啦。呢度有寫啊，世界第一長嘅 bench 就係1987年3月20號開始啊，830人一齊用手起啊，然之後咧就建成咗健力士世界大全啦。喺附近呢，仲有哆啦 A 夢嘅作者 F 不二郎嘅展館，入邊就唔俾影相嘅，但係入門口呢嗰段獨白呢，真係幾感動嘅。F 不二郎好簡單咁介紹自己嘅一生啦。如果嚟到呢，就千祈唔好 skip， 記得睇完唔好走咁快。出返車站呢，會有幾個哆啦 A 夢嘅銅像，可以喺嗰度影埋相先走。東茶屋街係我覺得今集入邊最靚嘅地方，成排舊式嘅木屋，好整齊嘅街道，完整咁樣保留咗江戶時代茶屋嘅風格。日本人嚟講咧，鷹係話如果佢新年第一日發夢夢到鷹咧，就係好意頭。坐一程巴士就會去到武家屋夫。呢度係今集一個好有特色嘅地方。當年嘅武士就係住喺呢一度，土牆同埋水渠保存得好完整。呢個地方仲可以睇到唔同階層嘅武士居所，好似高級武士、野村家。如果有時間嘅話，可以行遠多少少，有幾間下級武士嘅故居，呢度嘅感覺咧就比較原始。今集就去到呢度啦，我哋下次再見，拜拜。